그럼 또 바로바로 이어서 다음 노래로 넘어가 볼게요 렛츠고! 시작 후 달려 전수실의 추억 돌아도 내 시간들 험어선 시간들 너와의 시각은 더 이상 날 울리지 않아 기미야 깨빛났던 빛이 You know we go up up yeah we don't stop 나의 꿈, 내 손 끝에 잘 때까지 You know we go up up to the sun sky 내게 보이지 않아 도저히 끝까지 가 어우, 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 어우 어우, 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 this is our starlight I'm starlight I'm starlight oh, three, two, five 너와의 시작이야 태어라, 태어라 나랑 그때 다시 태어라 태어라, 태어라, 태어라 네, 방금 들은 노래는 STREAKYZ의 O, TRIE TWO, FIVE이었습니다 그쵸, 0325가 스트레이 키즈에게 아주 특별한 숫자였죠 저희 스트레이 키즈의 데뷔 날짜입니다 여러분들 몰랐죠? 이제 알았네요 아무튼 방금 들은 노래는 스트레이 키즈의 0325, 0325였습니다